చెట్టమ్మ ఎంత ఎదిగిందో బుజ్జిముండ చెట్టమ్మ. ప్రకృతిరా, సూపర్ రా నాయన ప్రకృతి. ఈ పచ్చదనం చూడండి ఎంత సంతోషాన్ని ఇస్తుందో. పోటీ పరీక్షలు ప్రిపేర్ అయ్యే మీకు చిన్న పచ్చదనాన్ని చూపిద్దామని, మా కాలేజీలో ఉన్న పచ్చదనాన్ని చూపిద్దామని చేస్తున్నాను. ఇక్కడ చిన్న నిమ్మకాయ చెట్టు ఉంది, నిమ్మకాయలు కూడా వేసింది. కాకపోతే మా పిల్లలు కోసేసుకున్నారు చాలా వరకు నిమ్మకాయలు. ఇదిగో వేప చెట్టు, ఇదిగో చిలుకలు. అబ్బాబా సౌండ్లు వింటున్నారు కదా, చిలుకలు. ఏదో జస్ట్ అలా లంచ్ టైం అయింది, లేచి లంచ్ చేసేసి మళ్ళీ చదవండి, మళ్ళీ పోటీ పరీక్షలు ప్రిపేర్ అవ్వండి. పెద్ద చెట్టు, ప్రాణం లేచి వస్తుంది చెట్టుని చూస్తుంటే. అదిగో చిలుకలు, రామచిలుకలు. రాముడి యొక్క ఏమంటాము మనం, రాముడితో ముడిపడి ఉన్నటువంటి చిలుకలు, రామచిలుకలు. రామ రామ అంటాయి ఆ చిలుకలు. అయ్యో అయ్యో. సరే, థ్యాంక్ యూ, బాయ్ బాయ్. నేను రమి అన్నయ్య, హిస్టరీ రఫీసాన్ని. చదవండి చదవండి చదవండి, బాగా చదవండి. ప్రకృతి కూడా సహకరిస్తుంది మనం కష్టపడితే. ఉంటాను రా, నేను రమి అన్నయ్య.